1997년에 잡지 모델로 데뷔를 했습니다. 세시. 어떻게 아세요? 세시? 샤시네. 샤시는 안 돼, 샤시. 그때는 세시, 키키, 유행통신 네. 세 개가 3대장이었거든요. 그래가지고 네. 썬데이 서울 아니에요? 그 당시에 그 잡지에 단독 최석 셰프는 썬데이 서울 아니에요? 아니 방금 전에 안 그랬어. 아니 방금 전에 안 그랬어. 아니 방금 전에 안 그랬어 나한테. 썬데이 서울 아니야? 썬데이 서울 아이스크림인가? 썬데이 서울, 그다음에 이거 두꺼운 거 있잖아요.